అందరికీ నమస్కారం. లక్ష్మీదేవి, కుబేరుడు ధనానికి ప్రతీకలుగా మనం పూజిస్తూ ఉంటాం. ఈరోజు కుబేరుడి యొక్క స్తోత్రాన్ని చదివి మనం కూడా వాళ్ళ కృపకు పాత్రలోదాం. శ్రీ కుబేర స్తోత్రం. కుబేరోదనద శ్రీదః రాజరాజోధనేశ్వరః ధనలక్ష్మీ ప్రియతమో ధనాఢ్యో ధనికప్రియః దాక్షిణ్యో ధర్మనిరతః దయావంతో దృఢవ్రతః దివ్యలక్షణసంపన్నో దీనార్తిజనరక్షకః ధాన్యలక్ష్మీసమారాధ్యో ధైర్యలక్ష్మీ విరాజితః దయారూపో ధర్మబుద్ధిః ధర్మసంరక్షణోత్సకః నిధీశ్వరో నిరాలంబో నిధీనాం పరిపాలకః నియంతా నిర్గుణాకారః నిష్కామో నిరుపద్రవః నవనాగసమారాధ్యో నవసంఖ్యాప్రవర్తకः మాన్యశ్చైత్రరథాధీశः మహాగుణగణాన్వితः యాజ్ఞికో యజనాసక్తः యజ్ఞభుగ్యజ్ఞరక్షకः రాజచంద్రో రమాధీశో రంజకో రాజపూజితः విచిత్రవస్త్రవేషాఢ్యः వియద్గమనమానసः విజయో విమలో వంద్యో వందారుజనవత్సలः విరూపాక్షప్రియతమో విరాగీ విశ్వతోముఖः సర్వవ్యాప్తో సదానందః సర్వశక్తిసమన్వితः సామదానరతః సౌమ్యः సర్వబాధానివారకः సుప్రీతः సులభः సోమో సర్వకార్యధురంధరः సామగానః ప్రియः సాక్షాత్ విభవ శ్రీవిరాజితः అశ్వవాహనసంప్రీతో అఖిలాండప్రవర్తకः అవ్యయోర్చనసంప్రీతः అమృతాస్వాదనప్రియः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्धामा वैभवो नरवाहनः किन्नरेशो वैस्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमङ्गो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः सेमादिगुणसम्पन्नः। शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम्। इति శ్రీకుబేరస్తోత్రం. ఈ కుబేర స్తోత్రాన్ని తెల్లవారుజామున ప్రతిరోజు వింటూ ఉంటే ఖచ్చితంగా కుబేర లక్ష్మీమాతల అనుగ్రహంతో మీకు లక్ష్మీ కళ లేకపోతే ధన ధాన్య వృద్ధి ఖచ్చితంగా కలుగుతాయి. అంతేకాకుండా ఈ అక్షరాజు కుబేరుడు మీకు ఎల్లప్పుడూ తోడుగా ఉండి మీకు శుభాలు చేకూరుస్తాడు. వీడియోని లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.